কুত্তা ন ফালিস, ঘরর মাঝে কুত্তা ন রাখিস, ঘরর মাঝে ফটো ন রাখিস, ঘরর মাঝে মূর্তি ন রাখিস। পীর সাবর ফটো অক, ফইর সাবর ফটো অক, যে হনো ফটো ঘরর মাঝে লটকাই রাখন হারাম। ইতে যেত্তর পীর অইবো, ইতার ফটো রাখন হারাম। ইয়ানরে মানিল। মান্নি নে? কুত্তা ন ফালিস। কুত্তারে আইত ফারিবি দে দরহারে। ছঅল ছই দিবাল্লাই কুত্তা লাগের তইলে ছঅল ছই দিবাল্লাই কুত্তা রাখ। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর হাদিস। খেত ছই দিবাল্লাই কুত্তা লাগের তইলে খেত ছই দিবাল্লাই কুত্তা রাখ। বাড়ি ছই দিবাল্লাই কুত্তা লাগের তইলে বাড়ি ছই দিবাল্লাই কুত্তা রাখ। যদি দরহার অই যায়, জরুরত অই যায়। খবরদার, কুত্তা এনে ন ফালিস। ইয়া মুসলমান অলে কুত্তা ফালের যেন। কুত্তার বেড়া ধরি বই থাকে যেন না, কুত্তারে হোলত লর যেন না। মুসলমানর ফোয়া অলে, আরবত দেক্কি, আরবির ফোয়া অলে কুত্তার হোলত লই আঁটের দে। ইতা বলে মুসলমান। ইতা বলে মুসলমান। আল্লাহ ফরমাদ্দে, يا أيها الذين آمنوا ادخلوا في السلم كافة। হে মুমিন জগৎ, ইসলাম হইতে যেতাইন আছে, যেতাইন আছে, যেতাইন আছে, বেগ্গিন মানিল, বেগ্গিন গ্রহণ গরিল। দাড়ি রাখন, দাড়ি লাম্বা রাখন ইসলাম। ইসলাম মানিল নে? হন না। ইসলাম হইতে যেতাইন আছে বেগ্গিন মানিল, বেগ্গিন গ্রহণ গরিল। আল্লাহর কসম, দাড়ি রাখন ইসলামর অঙ্গ, ইসলামর ইউনিফর্ম। দাড়ি রাখন ওয়াজিব, দাড়ি ছাড়ান হারাম, দাড়ি হামান হারাম। ওরে দাড়ি ছাড়া দে, দাড়ি হামা দে, হিন্দু কাফের অলে হিন্দুরে গাইল দর, হিন্দুর মতো দাড়ি আঁসর, ইহুদিরে গালাগালি গরর, ইহুদির মতো দাড়ি আঁসর, খ্রিস্টানরে গালাগালি গরর, খ্রিস্টানর মতো দাড়ি আঁসর। তুই আঁসা আঁসা মুসলমান না? এ মুসলিম জামাত, মুসলিম সমাজ, মুসলিম জাতি, এক্কান জিনিস ইয়াদ রাখবি, হাম যিয়ান গরিবি, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফুরা ধর্ম বাঁচাইয়েরে গরিবি। হাম যিয়ান গরিবি গর, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত বাঁচাইয়েরে গরিবি। যিয়ান গরিবি গর। আল চঅদ্দে আল ইয়ান আল্লাহর হাবিবর শরীয়ত বাঁচাইয়েরে আল চবি। চাষ গরদ্দে চাষ ইয়ান আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত বাঁচাইয়েরে চাষ গরিবি। ব্যবসা গরদ্দে, সদরি গরদ্দে, আল্লাহর হাবিব রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত বাঁচাইয়েরে গরিবি। নামাজ ফরদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত বাঁচাইয়েরে গরিবি। রোজা রাখদ্দে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত বাঁচাইয়েরে রাখবি। হজ গরদ্দে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত বাঁচাইয়েরে হজ গরিবি। দান দক্ষিণা গরিবি দি, দান খয়রাত গরিবি দি, ওরে আল্লাহর বন্দা অলরে হানা হাবাবি দি, মুমিনরে হানা হাবা, কাফেররে হানা হাবা, যারে হাবাবি হাবা, আল্লাহর হাবিবর শরীয়ত বাঁচাইয়েরে হাবাবি। যিয়ান গরিবি, রসুলর শরীয়ত বাঁচাই গরিবি। হন না, হন হাম্মান আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়ত বাঁচাই গইজ্জি, হন না। মাইয়াফুয়া বিয়ে দি যে ঢোল বাজাই বাজাই, ফোয়াল্লা বউ আনে যে ঢোল বাজাই বাজাই, না রসুলর শরীয়ত বাজাই, হন না। ইতে হত্তর মুনাফেক। মাইলা নাচা নাচাইয়েরে, মাইয়াফুয়া বিয়ে দে, মাইলা নাচা নাচাই, ফোয়াল্লা বউ আনে। চুরি ডাকাতি, জুলুম নির্যাতন, লুটতরাজ, বেগ্গিন গরিয়েরে মাইয়াফুয়া বিয়ে দের, বেগ্গিন গরিয়েরে ফোয়াল্লাই বউ আনে। রসুলর শরীয়তরে বাজাইয়ে যে না, না বারোটা বাজাই দিয়ে যে? হন হাম্মান গইজ্জি? দুয়া মাইনষর লয় ফরামর্শ গরদ্দে, চারগো ফাঁচ্চো মানুষ ফরামর্শ গরদ্দে। অর হাম ইয়ান আল্লাহর হাবিবর শরীয়ত বাজাই গরিবি। খবর আছে না শরীয়ত? হুজুরে তো আরো লাম্বা লাম্বা ওয়াজ গরি যারগই, মেলা মাইজ্জে ওয়াজ। হন হাম কেনে গইজ্জুম শরীয়ত বাজাই। ওয়াজ ইয়ান হুজুরে ন গরের তো। জুমার খতিব সাব মেলা মাইজ্জে ওয়াজ গরেদ্দে। ঘরত গেলে কেমলা আইলি, নীল কেমলা আইলি, বউ ফোয়াল্লা ব্যবহার গরিম গইজ্জুম। হুজুরে ইয়ান ন শিকের তো। ন শিকের তো। জানাজা হাঁদত লই কেমলা আইলি, জানাজা রাইত্তাম আইলি, অরে জানাজার নামাজ ফইত্তাম আইলি, কবরত ঢুকাইতাম আইলি, কেনে গইজ্জুম হাম, হুজুরে ওয়াজ ইন ন গরের তো। লুঙ্গির মইধ্যে পেশাব বাজিলে কেন গইজ্জুম, ফাখানা বাজিলে কেন গইজ্জুম, এই ফাখানা পেশাব গরাত ফইল্লে কেন গইজ্জুম, ফানিত ফইল্লে কেন গইজ্জুম, বালতিত বাজিলে কেন গইজ্জুম, মেডিত ফইল্লে কেন গইজ্জুম, ইটাত বাজিলে কেন গইজ্জুম, ফাক্কা দেবালত বাজিলে কেন গইজ্জুম, তেলত ফইল্লে কেন গইজ্জুম, ঘিউত ফইল্লে কেন গইজ্জুম, হুজুর ওয়াজ ইন ন গরে, বুইজ্জো না হন না? খালি স্লোগান দিচ্ছে না, নাচদ্দে না, ফালদ্দে না। রসুলর শরীয়তরে জরাইয়েরে ফালদ্দে। আল্লাহর হাবিবে বেক্কিন শিখাই গিয়ে। সাহাবায়ে কেরাম অলে এক্কান এক্কান তালিম দিয়ে উম্মতরে। আইম্মায়ে কেরাম অলে এক্কান এক্কান তালিম দিয়ে। আর জালিম অলে আকাবেরিন উম্মত, সাহাবায়ে কেরাম, তাবেইন, তাবে তাবেইন, আইম্মায়ে মুজতাহিদিন, বেগ্গুনল্লা বেওয়াফাই গইজ্জে। আর লাম্বা লাম্বা লিখছে। আল্লাহ তাআলা ফরমান, يا أيها الذين آمنوا ادخلوا في السلم كافة। এ মুমিন সম্প্রদায়, মুমিন জগৎ, ইসলাম ধর্ম হইতে যেতাইন আছে, ইসলাম ধর্ম হইতে যেতাইন আছে, অরে বেগ্গিন গ্রহণ গরিল, বেগ্গিন বরণ গরিল। ادخلوا في السلم كافة। ইসলাম ধর্ম হইতে যেতাইন আমল, শারীরিক আমল, আঙ্গিক আমল, কলবর আমল, যেতাইন আমল আছে ইসলামর নামে, সমস্ত আমল বেগ্গিনরে মানিল, গ্রহণ গরিল। ইসলাম। হযরতে আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহুর এক ঘটনাত হযরতে আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু আনহু ইতে নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তুন হিজরত গরি মদিনায়ে মুনাওয়ারা ফোঁছানর ফোঁয়ারে ফোঁয়ারে নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনর খবর ফাইয়েরে হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে গিয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তিন্নান বিষয়ে প্রশ্ন গইজ্জে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রত্যেক প্রশ্নর যথাযথ জবাব ইতানে দি ফেলাইয়ে। জবাব দঅনর ফোঁয়ারে ফোঁয়ারে হদ্দে আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু আনহু, এ মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এই তিনুয়া প্রশ্নর জবাব নবী ছাড়া কেউ দঅন সম্ভব ন। পয়গাম্বরে ছাড়া এই তিন প্রশ্নর জবাব কেউ দিত ন ফারিবো। অনে যথাযথ জবাব দিয়ুন। অনর জবাব দঅনে প্রমাণ গরি ফেলাইয়ে অনে সত্য নবী, সত্য রসুল। আঁই অনর আতত ইসলাম, ঈমান গ্রহণ গরির। أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. কলমা ফড়ি ঈমান আনি ফেলাই। ঈমান আনিয়েরে কি হয়? ইয়া রাসূলুল্লাহ, ইহুদি সম্প্রদায় কওমুন বুহতুন। হনকিয়ার বিপক্ষে বেনারি হতা, যেন তেন রয়টাতি ইতারা দ্বিধাবোধ ন গরে। যে হনকিয়ার ক্ষেত্রে বেনারি হতা হইতে ইতারা চিন্তা ন গরে। আঁই ইসলাম গ্রহণ গইজ্জি দে ইয়ান অনে ইতারারে ন হইয়ুন। হারারে? ইহুদি অলরে। আর আঁরা ইহুদি এদ্দে খ্রিস্টানর দালালি গরির ইসলামর নাম দি। খবর নাই। ইসলামর নামে খ্রিস্টান ইহুদির দালালি গরিজ্জি। যদি এই দালালিত থাকি অদূর ভবিষ্যতে বাংলাদেশর জমিনত মোমেন মুসলমান ন থাইবো। নামর মোমেন থাইবো, নামর মুসলমান থাইবো। যিবারে আল্লায় হয় মোমেন, যিবারে আল্লায় হয় মুসলমান, ইবা ন থাইবো গোটা বাংলাদেশত। পরিস্থিতি এইভাবে ঘোলাটে অই গিয়ে গই, হাম চলের। সাবধান যারা আল্লাহর উঅরে ঈমান আন্নি। ইয়া রাসূলুল্লাহ, ইন্নাল ইয়াহুদা কওমুন বুহতুন। আঁই ইসলাম গ্রহণ গইজ্জি যিয়ান ইতারারে ন হইয়ুন অনে। ইতারা দল বেরি আইলে ফুছার লইবান দে ইতারাত্তে। তোঁয়ারার উগ্গা মানুষ আব্দুল্লাহ ইবনে সালাম মানুষ্যুয়া কেন? ফইলা জিনিস্যান তারাত্তুন ফুছার লইবান, তারার মুখে ফুনিবান। আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহু এই যুগর ইহুদি অলর বিশ্বর বিখ্যাত, প্রখ্যাত শিক্ষাবিদ আলেম, জাঁদরাইল আলেম, তওরাতর। ইতারাত্তে ফুছার লইবান যে আব্দুল্লাহ ইবনে সালাম মানুষ্যুয়া কেন? ইহুদির দল উগ্গা আইস্যে হুজুররে ফুছার লর। আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহু আরেক কুলে লুয়াই রই। তোঁয়ারার ভিতর আব্দুল্লাহ ইবনে সালাম নামে উগ্গা মানুষ, মানুষ্যুয়া কেন? ইহুদি অলে জবাব দের, হুয়া আলিমুন ইবনু আলিমিন, আলিমিনা। হুয়া খাইরুন ওয়াবনু খাইরিনা। ইবা আঁরার বিশ্বর বিখ্যাত আলিম, জ্ঞান বিশারদ। জ্ঞান ও বিশারদর ফুত। গোডা ইহুদি জগতর সর্বোত্তম ব্যক্তি আব্দুল্লাহ ইবনু সালাম। ওয়াবনু খাইরিনা। ইহুদি জগতর সর্বোত্তম ব্যক্তির ফুত আব্দুল্লাহ। তারিফ গইল্লো, খুব প্রশংসা গইল্লো ইতেন। এই মানুষটা যদি ইসলাম গ্রহণ গরে, তোঁয়ারা কি হও? হুজুরে ফুছার লর ইহুদি অলত্তে। এই মানুষটা যদি ইসলাম গ্রহণ গরে, তোঁয়ারা কি হও? ইতারা বেয়াগ্গুনে চিল্লাই উডিল, আ'আজ্জাহুল্লাহু। আল্লাহ আব্দুল্লাহরে ইসলাম গ্রহণ গরনর গজবত্তুন বাঁচাই রাখক। আল্লাহ তাআলা আব্দুল্লাহরে ফানা দক ইসলাম গ্রহণ গরনত্তুন। দোয়া গরেদ্দে। এন হইতে ইতে ফর্দার ভিতরত্তুন নিলি আইয়েরে বেয়াগ্গুনর সামনে কি হয়? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। ইতারা বেয়াগ্গুন উসারে ফেলাইয়ে। আর দেরি ন গরে। হুয়া শাররুন ওয়াবনু শাররিনা। আঁরার সমাজত বেগ্গুনত্তুন নিকৃষ্ট হারাপ আব্দুল্লাহ, নিকৃষ্ট হারাপ ব্যক্তির ফুত। আগে হইয়ে দে হুয়া খাইরুন ওয়াবনু খাইরিনা, ইয়া হদ্দে শাররুন ইবনু শাররিনা। দেরি ন গরে তো, প্রশংসা গইত্তো দেরি ন গরে, প্রশংসার বিপরীত বেনারি হইতো কি ন গরে, দেরি ন গরে। ইহুদি বিশ্বর বিখ্যাত ইসলাম আর মুসলমানর শত্রু। বাকিউন ইয়ার ফরে, বাকিউন ইয়ার ফরে। খ্রিস্টান জগতর বহু মানুষ ইসলাম গ্রহণ গইজ্জে, এত ইয়ো। কিন্তু হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমলত এই জালেম ইহুদি একচেটিয়া ইসলাম গ্রহণ ন গরে, আতর গনা কয়েকজন বাদে। তন্মধ্যে প্রথম হযরতে আব্দুল্লাহ ইবনু সালাম রাদিয়াল্লাহু আনহু। ইহুদি অলর বিশ্বর বিখ্যাত জ্ঞান বিশারদ হযরতে আব্দুল্লাহ। ইতেন ফোঁয়ারে আরো যে কয়েকজন ইহুদি ইসলাম গ্রহণ গইজ্জে, ইতারা এক্কানত বইস্যে একদিন। বইয়েরে আলাপ গরের। ইসলাম ধর্মত উডর গোস্ত হালাল। ইহুদি ধর্মত উডর গোস্ত হারাম। যেহেতু ইসলাম ধর্মত উডর গোস্তরে আল্লাহ হালাল গরি দিয়ে, ইয়ান আঁরার আকিদা বিশ্বাস, মানি লই, গ্রহণ গরি লই, উডর গোস্ত হালাল। তবে ইসলামে উডর গোস্ত হাইবার লাই আদেশ ন দে, অর্ডার ন গরে হরা। মুসলমান অইলে উডর গোস্ত হঅন ফরিবো, এরম হনো হতা ইসলামত। হালাল গইজ্জে দে ইয়ানরে হালাল মানি লই মাইন্যুম। কিন্তু হাইবার অর্ডার ন দে, এ হতার লাই হাইতাম ন। বেচারা অল দুক্কত ফইজ্জে, উডর গোস্ত ন হাইতে ন হাইতে সগ আই গেইয়ে তো। উডর গোস্ত ন হাইতে ন হাইতে সগ আই গেইয়ে তো। এনে যাইয়েরে হতা এইভাবে আলোচনা গরেদ্দে। উডর গোস্ত হাইতাম ন, যেহেতু হনর অর্ডার নাই। ইহুদি অল সাপ্তাহিক বড় দিন অইয়ে দে শনিবার। কি বার? মুসলমান অলর সাপ্তাহিক বড় দিন শুক্রবার। শুক্রবার মুসলমান, আঁরা মুসলমান অলর বড় দিন। ইয়ান মানি লই বড় দিন হিসাবে ফালন গইজ্জুম, বড় দিন হিসাবে সম্মান দিয়ুম। ইহুদি ধর্মর বড় দিন অইয়ে দে শনিবার। তবে ইসলামে ইহুদি অলর বড় দিন শনিবার, ইহুদি অলর বড় দিন এই হিসাবে ইবারে অসম্মানি দিবার অর্ডার ন দে। ইবারে তোঁয়ারা অসম্মানি দিয়ো, ইবারে সম্মান ন দিয়ো। এরকম হনো অর্ডার ইসলামত নাই। অসম্মানি দিয়ো অর্ডার ইয়ান নাই, সম্মান ন দিয়ো অর্ডার ইয়ান নাই। এ হতার লাই আঁরা আগে সম্মান দি আইস্যি শনিবাররে, এই হিসাবে এহনো কি দিয়ুম? সম্মান দিয়ুম। শুক্রবাররেও সম্মান দিয়ুম, শনিবাররেও সম্মান দিয়ুম। শনিবাররেও সম্মান দিয়ুম, কিয়া? ইসলামর মইধ্যে সম্মান ন দঅনর অর্ডার নাই। হতা বুঝিত আইয়ের না? উডর গোস্ত হালাল মানি লই ইমান আন্নি মানুষ। হনর অর্ডার নাই, এ হতার লাই হাইতাম ন। আগে যেন ন হাই, ইয়ো হাইতাম ন। ইহুদি ধর্মত উডর গোস্ত হারাম, উডর দুধ হারাম। ইতারা উডর গোস্ত ন হায়, উডর দুধ ন হায়। এইভাবে তারা আলোচনা গইল্লো। আলোচনার ফোঁয়ারে ফোঁয়ারে সূরায়ে বাকারার 208 নম্বর আয়াত নাজিল অইয়ে। এই ঘটনা ইয়ানর ফোঁয়ারে ফোঁয়ারে সূরায়ে বাকারার 208 নম্বরর আয়াত ইবা নাজিল অইয়ে। আল্লাহ তাআলা মুমিন অলরে ডাক দের, يا أيها الذين آمنوا ادخلوا في السلم كافة. হে জনমানব, যারা ইমান আইন্নোস, যারা কি আইন্নোস? আল্লাহর উঅরে ইমান আইন্নোস, আখেরাতর উঅরে ইমান আইন্নোস, সমস্ত নবী অল হক ইমান আইন্নোস, সমস্ত রসুল অল হক ইমান আইন্নোস, আসমানি সমস্ত গ্রন্থাদি, কিতাবাদি হক ইমান আইন্নোস। সর্বশেষ মহান গ্রন্থ কোরআনে মজিদ হক ইমান আইন্নোস। ফিরিস্তা জগৎ, ইবা বাস্তব জগৎ, ঈমান আইন্নোস? শেষ দিন, আখেরত, ইবা সত্য, বাস্তব, ঈমান আইন্নোস? অদৃশ্য, ভাইগ্য, হোয়াল। ভালা অইয়ে যায়, আল্লার অর্ডারে অইয়ে দে, আল্লাহ গইজ্জে দে। যদি হারাফ অইয়ে যায়, আল্লার অর্ডারে অইয়ে, আল্লাহ গইজ্জে দে। এডে হনকিয়ার হারাফ নাই। এডে হনকিয়ার চতুরি নাই। এডে হনকিয়ার যোগ্যতা নাই। হার অর্ডারে অইয়ে দে? আল্লার অর্ডারে। ঈমান আইন্নোস? والبعث بعد الموت. দুনিয়ার মইধ্যে থাইত ন ফারিবি, মউত আছে, মরি যাবি। মউতত্তুন রেহাই কেউল্লাই নাই। মানব, দানব, ফিরিস্তা, বেগ্গুনল্লাই কি আছে? মউত আছে। ফেরেশতা অক্কলল্লাই মউত আছে। ইজরাইল আলাইহিস সালাম, যিনি জান কবজ গরে, ইতাল্লাইও মউত আছে। ইতাল্লাইও কি আছে? মউত আছে। জিবরিল আলাইহিস সালামল্লাইও মউত আছে। মিকাইল আলাইহিস সালামল্লাইও মউত আছে। মউত আছে, মরন ফরিবো। তবে মরিয়েরে কবরর জগতত চিরকাল থাইত ন ফারিবি। ইয়া যেভাবে সশরীরে জিন্দা আছস, অ বন্দা, এইভাবে জিন্দা অইয়েরে কবরত্তুন আবার উডি যাবি। منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. অ বন্দা, তোরারে সৃষ্টি গরি আইন্নি যে মেডিত্তুন। وفيها نعيدكم, যে মেডিত্তুন তোরারে সৃষ্টি গরি আইন্নি, মেডি ইবাত আবার ফেরত লই যাইয়ুম। আঁরার বাপ-দাদারে নিয়ে না ন নে? না ন নে? ومنها نخرجكم تارة أخرى. মেডি ইবাত্তুন যেডে তোরারে ফেরত লই গই আঁই, এত্তুন আবার বাইর গরি লই আইন্নুম। আবার বাইর গরি লই আইন্নুম। ইয়ানর উঅর যারা ঈমান আইন্নোস, والبعث بعد الموت মানে ইয়ান। ইয়ানর উঅর যারা ঈমান আইন্নোস। এ মুমিন সম্প্রদায়, ادخلوا في السلم كافة. ইসলাম ধর্মত পরিপূর্ণভাবে ঢুকি যাগই। আল্লার অর্ডার। ইসলাম ধর্ম, ইসলাম ধর্ম সত্য ধর্ম, ঈমান আইন্নোস? ইসলাম সত্য ধর্ম বিশ্বাস গরি মানি লইয়স। ইসলাম সত্য ধর্ম বিশ্বাস গরি গ্রহণ গরি লইয়স, লই নে ন লই? ইসলাম সত্য ধর্ম নির্ভেজাল বিশ্বাসে বিশ্বাস গরি লইয়স। নির্ভেজাল বিশ্বাসে বিশ্বাস গরি মানি লইয়স। নির্ভেজাল বিশ্বাসে বিশ্বাস গরি গ্রহণ গরি লইয়স। ইয়ানরে হয় যে ইমান। ইয়ানরে হয় যে ইমান। এ মুমিন সম্প্রদায়, যারা ইসলাম সত্য ধর্ম ইমান আইন্নোস, নির্ভেজাল বিশ্বাসে বিশ্বাস গরি মানি লইয়োস, গ্রহণ গরি লইয়োস, তোরা ইসলাম ধর্মত ফুরাফুরি ভাবে ঢুকি যাগই। ادخلوا في السلم كافة. ফুরাফুরি ভাবে ঢুকি যা। ইসলামর হয়েক্কান জিনিস সুবিধা তোত্তে লাগের, ইন গ্রহণ গরি লইয়োস। যিন সুবিধা ন লার, ইন বাদ দিয়োস। এরকম মুনাফেক মুসলমান ন অইস। ادخلوا في السلم كافة. ইসলাম ধর্মত পরিপূর্ণভাবে ঢুকি যাগই। ইসলাম হইতে যেতাইন বুঝায়, ইয়ান ইসলাম, ইয়ান ইসলাম, ইয়ান ইসলাম, ইয়ান ইসলাম, ইয়ান ইসলাম। ইয়ান ইসলামর অঙ্গ, ইয়ান ইমানর অঙ্গ, ইয়ান ইসলামর অঙ্গ, ইয়ান ইমানর অঙ্গ। এইভাবে যেতাইন আছে, বেগ্গিনরে মানি ল, গ্রহণ গরি ল। মানি গ্রহণ গরি এডে ভুতর ঢুকি যাগই ফুরাফুরি। ادخلوا في السلم كافة. হদ্দুর ইসলামরে মানলি, আর হদ্দুর অইন্য ধর্মর কর্মরে মানি লইয়োস, তইলে তুই ইসলামত ফুরা ন ঢুকোস। ইসলামত ফুরাফুরি ভাবে ন ঢুকোস। মসইদত যাইয়েরে নামাজ ফরর, দরগাত যাইয়েরে গায়রুল্লাহরে সইদা গরর। মসইদত যাই নামাজ ফরর, ইসলামত ঢুইক্কোস। দরগাত যাইয়েরে গায়রুল্লাহরে সইদা দিয়োস, ইসলামত্তুন বাইরে গেইয়োস। তুই ইসলামত ফুরা ন ঢুকোস। মসইদত ঢুইক্কোস দে মসইদত থাবি, খবরদার মসইদত্তুন মন্দিরত ন যাবি। মসইদত্তুন মান্ডবত ন গল্লোস। মান্ডবত্তুন নিলিয়েরে মসইদত গল্লোস দে মসইদত থাবি। মসইদত্তুন নিলিয়েরে আবার মান্ডবত ন গল্লোস। দরগাত্তুন নিলিয়েরে মসইদত ঢুইক্কোস দে মসইদত থাবি। মসইদত্তুন বাইর অইয়েরে আবার দরগাত ন যাবি। ইসলামত ফুরাফুরি ঢুকি যাগই। ইসলামত যহন ঢুইক্কোস, ইসলামর উঅরে ইমান আইন্নোস। খ্রিস্টান্যবাদরে অস্বীকার গইজ্জোস। ইসলামরে মানি লন মানে কি? খ্রিস্টান্যবাদরে অস্বীকার গইজ্জে। ইসলামরে মানি লন মানে কি? ইহুদিবাদরে অস্বীকার গইজ্জে। ইসলামরে মানন মানে কি? ব্রাহ্মণ্যবাদরে অস্বীকার গইজ্জে। ইসলামরে মানন মানে কি? যত রকমর কুফরি আছে, যত রকমর শিরিক আছে, ইন বেগ্গিনরে অস্বীকার গইজ্জে। যিনরে অস্বীকার গরি ইসলামত ঢুইক্কোস, আবার ইন ভুতর ঢুকিবি কেনে? খবরদার। يا أيها الذين آمنوا ادخلوا في السلم كافة। হে মুমিন সম্প্রদায়, আল্লাহর উঅর ঈমান আইন্যদে জামাত, কোরআনর উঅর ঈমান আইন্যদে জামাত, ইসলাম ধর্মর ভিতর ফুরাফুরি ঢুকি যাগই, ফুরাফুরি ভাবে ঢুকি যাগই। হতক্কন মসজিদত অন দিয়ুম, আবার তওবা গরিয়েরে মন্দিরত অন দিয়ুম, আবার যাইয়েরে মসজিদত অন দিয়ুম। খবরদার, এ বেইমানি কুফরি কাম, মুনাফিকি ন গরিস। گه بت شکنم، گه به مسجد زنم آتش. گه بت شکنم، گه به مسجد زنم آتش، از وضع مرا گبر و مسلمان گله دارد. ইতে হত্তর মুনাফেক, হতক্কন মসজিদত অন দে, আর হতক্কন মন্দিরত অন দে। ইতারে এ তালিম দেইলি, মুসলমানে যেন ইতারে ঝাঁডা দি ফাইজ্যে, ইতারে হিন্দু অলে ঝাঁডা দি ফাইজ্যে। যারে মুসলমানও ঝাঁডা দি ফাইজ্যে, হিন্দুও ঝাঁডা দি ফাইজ্যে, ইতে মুসলমান না, ইতে মুমিন না? হন না। নাম রাইক্যে দে মুসলমানর আব্দুল্লাহ আব্দুল খালেক। নাম রাইক্যে দে মুসলমানর আব্দুল মালেক, আব্দুল মালিক। চুল রাইক্যে দে বেগ্গিন কাফেরর চুল। নাম রাইক্যে দে মুসলমানর, চুল রাইক্যে দে কাফেরর। তুই ইসলামত ফুরা ঢুইক্যস না? এ মুসলমানর যুবক অল, ইসলাম ধর্মত ফুরা ঢুইক্যস না? يا أيها الذين آمنوا ادخلوا في السلم كافة. হে মুমিন সমাজ, ইসলাম ধর্মত ফুরাফুরি ভাবে ঢুকি যাগই। মসজিদত যাইয়েরে তুই প্রকাশ গরদ্দে, মাইনষরে দেহদ্দে আঁই মুসলমান। মসজিদত্তুন নিলিয়েরে তোরা যুবক ফোয়ালে হাফ প্যান্ট ফিনিয়েরে দেহদ্দে আঁরা বেগ্গুন ইহুদির বাইচ্চা। তুই ইসলাম ধর্মত ফুরা ঢুইক্যস না? হতক্কন ইসলাম ধর্মত ঢুকস, হতক্কন ইহুদির ধর্মত যাই ঢুকস। মসজিদত গেলে ইসলামত ঢুকস, মসজিদত্তুন বাইরে গেলে গই পোশাক ব্যবহার গরদ্দে ইহুদির, লেবাস বেশা ব্যবহার গরদ্দে খ্রিস্টানর। তুই ইসলাম ধর্মত ফুরা ঢুইক্যস না? মসজিদত যেন তুই মুসলমান, লেবাসর উন্দিও তোত্তে মুসলমান থাহন ফরিবো, পোশাকর উন্দিও তোত্তে মুসলমান থাহন ফরিবো। وضع میں تم ہو نصاریٰ تو تمدن میں ہنود۔ ইকবাল মরহুম। وضع میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلماں ہیں جنہیں دیکھ کے شرمائیں یہود۔ পোশাকে পোশাকে খ্রিস্টান, কালচারে পরিষ্কার ব্রাহ্মণ্যবাদী। নামে মুসলমান, মসজিদত গেলে খানিক্কন মুসলমান, ঈদর নামাজ ফইত্তো গেলে খানিক্কন মুসলমান, লেবাসে পোশাকে খ্রিস্টান, ওরে চরিত্র আর কালচারে হিন্দু, আবার হিন্দুরে গাইল দে। ইসলামর শত্রু হিন্দুরে গাইল দর। তোর ঝিয়রে বিয়া দে হিন্দু ধর্মরে মানিয়েরে। হুজুরে ওয়াজ গইত্তো লাইলে হিন্দু অলর বিরুদ্ধে স্লোগান দস। ফোয়াল্লাই বউ আনত দে হিন্দুর ধর্ম মানিয়েরে। তুই হত বড় মুনাফেক। وہ دم تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلماں ہیں جنہیں دیکھ کے شرمائیں یہود۔ উন না মুসলমান, যুনরে ইহুদি দেইলে থু মারিবো। ইহুদিয়ে থু মারিবো, উনরে মুসলমান হইলো। মসজিদ বানাইয়ে দে মুসলমানর নিয়মে, নামাজ ফরের দে মুসলমানর নিয়মে মসজিদর মধ্যে, ফুরা ঘর সাজাইয়ে দে ইহুদির নিয়মে, খ্রিস্টানর নিয়মে, হিন্দুর নিয়মে, সমস্ত মূর্তি বেগ্গুন ইতার ঘরত, ইতার দোয়ানত। ন বুলি হন না। এ মুমিন, ইসলাম সত্য ধর্ম, ইমান আইন্নো, ইসলামত ফুরাফুরি ভাবে ঢুকি যা। আব্দুল্লাহ ইবনে সালামর মত বেডার হদ্দে আল্লাহ তাআলা হতাই। কেন ফাক্কা মুমিন আব্দুল্লাহ ইবনে সালাম। কেন মজবুত সাহাবী আব্দুল্লাহ ইবনে সালাম। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে একদিন, পৃথিবীর বুকুর উঅর মেডির উঅর চলাফিরা গরেদ্দে জন্নতি মানুষ, ইবা জন্নতর মানুষ, কিন্তু পৃথিবীর মধ্যে মেডির উঅরদি আঁডের, যদি চাইতে মনে হয়, ইবারে চঅ, ইবা মানে আব্দুল্লাহ ইবনে সালাম। ইবা জন্নতর মানুষ, ইবা এডে মেডির উঅরদি আঁডেদ্দে, হনে হদ্দে? মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আয়াত নাজেল অনর ফোঁয়ারে ফোঁয়ারে ভুল গইজ্জে যিন কিয়ামত ফইজ্জন্ত লাই শুধরাই ফেলাইয়ে। দুইয়ান তিন্নান যিন ভুল গইজ্জিল, ফোঁয়ারে ফোঁয়ারে শুধরাই ফেলাইয়ে। কিন্তু ভয়ানক বিষয় ন, আঁরা তো ভয়ানক বিষয়ত আছি। يا أيها الذين آمنوا ادخلوا في السلم كافة. আঁই নাম লই দিম ইসলামর, আঁই দাবি গরি দিম মুসলমান। আঁই আঁর বউ ফোয়া ঘরর সমস্ত সদস্য বেগ্গুনর চলা চরিত্র খ্রিস্টানর চলা চরিত্র, বেগ্গুনর চলা চরিত্র ইহুদির চলা চরিত্র, বেগ্গুনর চলা চরিত্র হিন্দুর চলা চরিত্র। ন বুলি হন না এবার। আল্লাহ তাআলা ফরমাদ্দে, يا أيها الذين آمنوا ادخلوا في السلم كافة. এ মুমিন সম্প্রদায়, আল্লাহর উঅর ইমান আইন্নোস, কোরআনর উঅর ইমান আইন্নোস, ইসলাম সত্য ধর্ম ইমান আইন্নোস, ইসলামত ফুরাফুরি ভাবে ঢুকি যা। ঢুক্কি নে ফুরা? ফুরা ঢুক্কি নে? হল্লা মশারির ভিতর রাইলাম, ঠেং দোনুয়ান মশারির বাদ দি। মশায় সালাম গরিবো না? হন না। হল্লা যখন ভিতরে ঠেং বাআরে দিয়ে, আঁরা ঠেং হরাইয়ুম না? এন হইবো না মশায়? না ঠেঙরে ফাতিয়া দিবো ভালা মতে? মশারির বাদি যেদ্দুর যাবি, এদ্দুর ইমান হারাবি, এদ্দুর ইসলামত্তুন বাআরে যাবি। এ হতাল্লাই ইসলাম ধর্মত সূর্য উডিবার সমত নামাজ ফরন হারাম, সূর্য থির অইয়ে দে নামাজ ফরন হারাম, সূর্য ডুবির যে সময় ইয়ানর মইধ্যে নামাজ ফরন হারাম। কিয়া? এই তিন সময়র মইধ্যে যারা সূর্য পূজা গরে, ইতারা সূর্যরে সইদা গরে। তোরা আল্লাহরে সইদা এই সমত ন গরিস। ইতারার ফোঁয়ারে সূর্য সইদা গরদ্দে এরি মেলাইবো তোরারে। এদ্দুর কাফেরর লয় সাদৃশ্য অবলম্বন ন গরিস। কাফেরর লয় এদ্দুর মিল ন রাখিস। ইসলামত ফুরা ঢুকি যাগো, পুরাপুরি ভাবে। নামাজ ফরিবাল্লাই থিয়াইয়্যে দে, সাম্মা দিয়েরে লাডি উগ্গা থিয়া গরাই দিয়্যে দে। মানুষ চলাফিরা গরিত ফারিবাল্লাই এরি লাডির বাদ দে। খবরদার, লাডি ইবা নাক সোজা থিয়া ন গরাইস, বামে দে ডেনে থিয়া গরাইবে। কিয়া? যারা মূর্তি ফুজা গরে, মূর্তির নাক সোজা রাখিয়েরে হদ্দে সইদা গরে। ওরে তুইও যদি লাডি ইবারে নাক সোজা রাখিয়েরে সইদা দস, ওইটার মতো লাইবো, এ হতাল্লা। মসলা জানা আছে না রাত্রে? মুলই উগ্গা আঁর মধ্যে ইবা লাডি ইবার নাক বরাবর দিয়ে, নোয়াজত গোস্সা উডি গিয়ে। অইন্য হনিক্কা দিলে গোস্সা ন উইট্টো, মুলই দিয়ে দে গোস্সা উইট্টে দে। ও মুলই, তুই আঁর সাম্মে লাডি ইবা থিয়া গরে, কিন্তু তার নাক সোজা। তুই মসলা ন জানস? লাডি ইবা নাক সোজা থিয়া গরে না, ডেনে দে বাঁয়ে থিয়া গরে? নোয়াজর সালাম ফিরে হই ফেলাই, দেরি ন গরি। ও মুলই, তুই ন জানস না? এ লাডি ইবা নাক সোজা থিয়া ন গরা যে। লাডি ইবারে ডেনে থিয়া গরন ফরিবো না বামে থিয়া গরন ফরিবো, নাক সোজা ন। ইয়াত থাইবো না? থাইবো না ইয়াত মসলা? মুসল্লন ফরত যেন গরি, আঁরার মৌলানা সাব অলত্তো খবর নাই প্রায়। হতা খিয়াল গরি। মানুষ মইল্লে ইহুদি অলে, খ্রিস্টান অলে, হিন্দু অলে, বৌদ্ধ অলে, যেরকম খানা ফানির আয়োজন গরে। আঁই এদ্দে অন এ নিয়মে খানা ফানির আয়োজন শুরু গরি দি। মাইনষর খানা খাবন খারাপ না, ভালা ন না, ইতে যুক্তি দেদ্দে। ইতে যুক্তি দেদ্দে। 7 দিন্যা চালিশা ফলার বছরি 15 দিন্যা ফিডে, কিন্তু বেগ্গিন কাফের অলর আমল। ইসলাম ধর্ম গ্রহণ ন গরদ্দে হিন্দু বৌদ্ধ থাকিবার সমত তোরার বাপ দাদায় গইজ্জে দে, ইসলাম ধর্মত ঘর লইয়েরে খাইস, অদে টিগরা আলী। হুজুর তারা খাদ্দে তো হুজুর তারা খাইয়ে বুলি এতাল্লা বুলি হারা ইসলাম ধর্ম অই যাইবো না। হুজুর আরো বউত হাম গরেদ্দে ইসলাম বিরোধী, এতাল্লা ইয়ান ইসলাম বিরোধী হাম হুজুর গইজ্জে দে, ইয়ান ইসলাম অই যাইবো না। ইসলাম ধর্ম শেষ গইজ্জে দে হুজুর অয় না। ইসলাম ধর্মরে জরাইয়ে দে হুজুর অলে, এ পর্যন্ত। ইয়ো জরাদ্দে হুজুর অলে ইসলামরে। যার কারণে দলে দলে জনগণ ইমান ইসলাম হারা অই যারগই। এ হতাল্লাই আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, কিয়ামতর দিন সবচেয়ে কঠিন আযাব আলেমরে দে, মৌলানা সাবরে দিয়া যাইবো। ইতে এলম অর্জন গরি, জ্ঞান অর্জন গরি, নিজেও আমল ন গরে। ইতের এলমে জনগণর হনো উপকার ন অয়। ইতের হনো লাভ ন অয়। ফারার সমাজর কিয়র লাভ ন অয়, খাইয়ে লুডি রইয়ে। নোয়াজ পর্যন্ত ভালা মতো, অক্ত মতো মসজিদে জামাত মুলই নোয়াজ ন ফরে। বুঝছে না? এ মাদ্রাসার ছাত্র অল, সাবধান, তোরার আমলে বেশা বেশি মানুষ নষ্ট, তোরার আমলর কারণে, তোরা সাবধান। ইসলাম ধর্ম ফুরাফুরি ভাবে ঢুকি যন ফরিবো। হাম যিয়ান গইজ্জুম আল্লাহর হুকুম মতো গইজ্জুম। আমল যিয়ান গইজ্জুম ইয়ান ইয়ানর সম্পর্ক এবাদতর লগ, আমলর সম্পর্ক ব্যবসা বাণিজ্যর লগ, আমলর সম্পর্ক সামাজিক কার্যকলাপর লগ, যার লই অক, হাম যিয়ান গইজ্জুম, হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর ফুরা নিয়ম নীতি বাজাইয়েরে গইজ্জুম। আল্লাহর বন্দা বয়ান দেদ্দে, کی محمد سے وفا تو نے، تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ এ মুসলিম জামাত, মুসলিম সমাজ, মুসলিম জাতি, এক্কান জিনিস ইয়াদ রাখবি, হাম যিয়ান গরিবি, রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর ফুরা ধর্ম বাজাইয়েরে গরিবি। হাম যিয়ান গরিবি গর, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত বাজাইয়েরে গরিবি। যিয়ান গরিবি গর। আল চঅদ্দে আল ইয়ান আল্লাহর হাবিবর শরীয়ত বাজাইয়েরে আল চবি। চাষ গরদ্দে চাষ ইয়ান আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত বাজাইয়েরে চাষ গরিবি। ব্যবসা গরদ্দে, সদরি গরদ্দে, আল্লাহর হাবিব রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত বাজাইয়েরে গরিবি। নামাজ ফরদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত বাজাইয়েরে গরিবি। রোজা রাহদ্দে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত বাজাইয়েরে রাহবি। হজ গরদ্দে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত বাজাইয়েরে হজ গরিবি। দান দক্ষিণা গরিবি দি, দান খয়রাত গরিবি দি, ওরে আল্লাহর বন্দা অলরে হানা হাবাবি দি, মুমিনরে হানা হাবা, কাফেররে হানা হাবা, যারে হাবাবি হাবা, আল্লাহর হাবিবর শরীয়ত বাজাইয়েরে হাবাবি। যিয়ান গরিবি, রসুলর শরীয়ত বাজাই গরিবি। হন না, হন হাম্মান আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর শরীয়ত বাজাই গইজ্জি, হন না? মাইয়াফুয়া বিয়ে দি যে ঢোল বাজাই বাজাই, ফোয়াল্লা বউ আনে যে ঢোল বাজাই বাজাই, না রসুলর শরীয়ত বাজাই, হন না? ইতে হত্তর মুনাফেক। মাইলা নাচা নাচাইয়েরে, মাইয়াফুয়া বিয়ে দে, মাইলা নাচা নাচাই, ফোয়াল্লা বউ আনে। চুরি ডাকাতি, জুলুম নির্যাতন, লুটতরাজ, বেগ্গিন গরিয়েরে মাইয়াফুয়া বিয়ে দের, বেগ্গিন গরিয়েরে ফোয়াল্লাই বউ আনে। রসুলর শরীয়তরে বাজাইয়ে যে না, না বারোটা বাজাই দিয়ে যে? হন হাম্মান গইজ্জি? দুয়া মাইনষল্লা ফরামর্শ গরদ্দে, চারগো ফাঁচ্চো মানুষ ফরামর্শ গরদ্দে, অর হাম ইয়ান আল্লাহর হাবিবর শরীয়ত বাজাই গরিবি। খবর আছে না শরীয়ত? হুজুরে তো আরো লাম্বা লাম্বা ওয়াজ গরি যারগি, মেলা মাইজ্জে ওয়াজ। হন হাম কেনে গইজ্জুম শরীয়ত বাজাই, ওয়াজ ইয়ান হুজুরে ন গরেত্তো। জুমার খতিব সাব মেলা মাইজ্জে ওয়াজ গরেদ্দে। ঘরত গেলে কেমলাইলি, নীল কেমলাইলি, বউ ফোয়াল্লা ব্যবহার গরিম গইজ্জুম। হুজুর ইয়ান ন শিখেত্তো। ন শিখেত্তো। জানাজা কাঁধত লই কেমলাইলি, জানাজা রাইত্তাম লাইলি, ওরে জানাজার নামাজ ফইত্তাম লাইলি, কবরত ঢুকাইতাম লাইলি, কেনে গইজ্জুম হাম, হুজুর ওয়াজ ইন ন গরেত্তো। লুঙ্গির মইধ্যে পেশাব বাজিলে কেন গইজ্জুম, ফাখানা বাজিলে কেন গইজ্জুম, এই ফাখানা পেশাব ঘরাত ফইল্লে কেন গইজ্জুম, ফানিত ফইল্লে কেন গইজ্জুম, বালতিত বাজিলে কেন গইজ্জুম, মেডিত ফইল্লে কেন গইজ্জুম, ইটাত বাজিলে কেন গইজ্জুম, ফাক্কা দেবালত বাজিলে কেন গইজ্জুম, তেলত ফইল্লে কেন গইজ্জুম, ঘিউত ফইল্লে কেন গইজ্জুম, হুজুর ওয়াজ ইন ন গরে, বুইজ্জো না হন না? খালি স্লোগান দিচ্ছে না, নাচদ্দে না, ফালদ্দে না। রসুলর শরীয়তরে জরাইয়েরে ফালদ্দে। আল্লাহর হাবিবে বেক্কিন শিখাই দিয়ে। সাহাবায়ে কেরাম অলে এক্কান এক্কান তালিম দিয়ে উম্মতরে। আইম্মায়ে কেরাম অলে এক্কান এক্কান তালিম দিয়ে। আর জালিম অলে আকাবেরিন উম্মত, সাহাবায়ে কেরাম, তাবেইন, তাবে তাবেইন, আইম্মায়ে মুজতাহিদিন, বেগ্গুনল্লা বেওয়াফাই গইজ্জে। আরো লাম্বা লাম্বা লিখছে। আল্লাহ তাআলা ফরমান, يا أيها الذين آمنوا ادخلوا في السلم كافة। এ মুমিন সম্প্রদায়, মুমিন জগৎ, ইসলাম ধর্ম হইতে যেতাইন আছে, ইসলাম ধর্ম হইতে যেতাইন আছে, অরে বেয়াগ্গিন গ্রহণ গরিল, বেয়াগ্গিন বরণ গরিল। ادخلوا في السلم كافة। ইসলাম ধর্ম হইতে যেতাইন আমল, শারীরিক আমল, আঙ্গিক আমল, কলবর আমল, যেতাইন আমল আছে ইসলামর নামে, সমস্ত আমল বেগ্গিনরে মানিল, গ্রহণ গরিল। ইসলামর এক্কান আমল বাদ ন দিবি। ইয়ান আঁর খোয়াইশ মতে ন অর, এতল্লা ইয়ান গইত্তাম ন, আরেক্কান হঅ, এন ন। এরে হইম্মা ন। সুবিধাবাদ জিন্দাবাদ। দুইয়ান এক্কান দিন ফোয়াত লারিন আমল গরিবি। তিতেলা দিন বেগ্গিন ছাড়ি দিবি। এ মুমিন, এরে হইম্মা মুমিন, মুসলমান ন অইস। বেগ্গিন মানিল, বেগ্গিন গ্রহণ গরিল। ادخلوا في السلم كافة। অরে কুত্তা ন ফালিস, ঘরর মাঝে কুত্তা ন রাখিস, ঘরর মাঝে ফটো ন রাখিস, ঘরর মাঝে মূর্তি ন রাখিস। পীর সাবর ফটো অক, ফইর সাবর ফটো অক, যে হনো ফটো ঘরর মাঝে লটকাই রাখন হারাম। ইতে যেত্তর পীর অইবো, ইতার ফটো রাখন হারাম। ইয়ানরে মানিল। মান্নি নে? কুত্তা ন ফালিস। কুত্তারে আইত ফারিবি নে দরহারে? ছঅল ছই দিবাল্লা কুত্তা লাগের, তইলে ছঅল ছই দিবাল্লা কুত্তা রাখ। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর হাদিস। ক্ষেত ছই দিবাল্লা কুত্তা লাগের, তইলে ক্ষেত ছই দিবাল্লা কুত্তা রাখ। বাড়ি ছই দিবাল্লা কুত্তা লাগের, তইলে বাড়ি ছই দিবাল্লা কুত্তা রাখ। যদি দরকার অই যায়, জরুরত অই যায়, খবরদার, কুত্তা এনে ন ফালিস। ইয়া মুসলমান অলে কুত্তা ফালের দে ন? কুত্তার বেড়া ধরি বই থাকে দে ন না? কুত্তারে কোলত লর দে ন না? মুসলমানর ফোয়া অলে, আরবত দেখি, আরবির ফোয়া অলে কুত্তার কোলত লই আঁটের দে। ইতা বলে মুসলমান। ইতা বলে মুসলমান। আল্লাহ ফরমাদ্দে, يا أيها الذين آمنوا ادخلوا في السلم كافة। হে মুমিন জগৎ, ইসলাম হইতে যেতাইন আছে, যেতাইন আছে, যেতাইন আছে, বেগ্গিন মানিল, বেগ্গিন গ্রহণ গরিল। দাড়ি রাখন, দাড়ি লাম্বা রাখন ইসলাম। ইসলাম মানিল নে? হন না। ইসলাম হইতে যেতাইন আছে বেগ্গিন মানিল, বেগ্গিন গ্রহণ গরিল। আল্লাহর কসম, দাড়ি রাখন ইসলামর অঙ্গ, ইসলামর ইউনিফর্ম। দাড়ি রাখন ওয়াজিব, দাড়ি ছাড়ান হারাম, দাড়ি হামান হারাম। ওরে দাড়ি ছাড়া দে, দাড়ি হামা দে, হিন্দু কাফের অলে হিন্দুর গাইল দর, হিন্দুর মতো দাড়ি আঁচর, ইহুদির গালাগালি গরর, ইহুদির মতো দাড়ি আঁচর, খ্রিস্টানর গালাগালি গরর, খ্রিস্টানর মতো দাড়ি আঁচর। তুই আঁসা আঁসা মুসলমান না? ولا تتبعوا خطوات الشيطان। শয়তানে যিন্দি তোরারে হাঁডায়, ইন্দি ন আঁডিস। শয়তানর ফিছে ফিছে ন আঁডিস। ইসলামত্তুন বারে যন মানি তুই শয়তানর ফিছে দৌড়র। ইসলাম ধর্ম ফুরা গ্রহণ ন গরন মানি তুই শয়তানরে রাজি রাইবার লাই ইসলামরে ফুরা গ্রহণ ন গরর। যে শয়তানরে রাজি রাইবার লাই, যে শয়তানরে খুশি রাইবার লাই, যে শয়তানর ফিছে ফিছে চলি তোর মনরে শান্তি গরিবার লাই। ও মোমেন, তুই দুঁরর, إنه لكم عدو مبين। এই ইবলিস শয়তান তোর প্রকাশ্য পরম শত্রু। শত্রুর তালত ফরি কেনে আল্লাহ তোর বন্ধু, আল্লাহর নাফরমানি গরর, আল্লাহর অবাইধ্য চলর। ببین که از که بریدی و با که پیوستی। জগৎ বিখ্যাত আউলিয়া গুরু শেখ সাদি ফরমাদ্দে, শত্রুর লই সম্পর্ক গরলি, বন্ধুর লই সম্পর্ক ছিন্ন গরলি। ও জালিম, হাত্তুন ছুডি হাল্লো মিশে লড়হরর, এক্কানা খিয়াল ন গরিবি নে? আল্লাহ পাক রব্বুল আলামিন আঁরারে এই আয়াত বুঝিবার লাই তৌফিক দান গরক। এই আয়াত মাফিক নিজরে মুমিন আর মুসলিম অনর ঠরাইবার লাই, প্রতিষ্ঠিত গরিবার লাই তৌফিক দান গরক। وآخر دعوانا.